진리의 말씀. 사람들은 말씀이 그리워 기도도 하고 말씀이 그리워 사랑한다. 채원이 묻어나는 연민의 말씀이 그립고 아가들의 터듬는 말에 짜릿한 전율을 경험한다. 오늘날처럼 말씀이 그리운 때는 없었던 것 같다. 오랜 타국 생활의 막막한 세월 속에서 황량한 가슴 속에 정겨운 말씀의 씨앗이 진실로 그리워진다. 언어의 수초가 무성히 자라야 할 사상의 늪이 메말라가고 있다는 사실은 우리를 우울하게 만든다. 온 식구들이 둘러앉아 식사를 하던 단란한 정경과 유계질서는 이미 전설화되어 버렸다. 아침에 도를 들으면 저녁에 죽어도 좋다고 말씀하신 공자의 말씀이나 진리가 너희를 자유케 하리라는 유대한 젊은이 나사렛 예수의 말씀이 너무나 가슴 깊이 그리워진다. 영매 니체를 통해서 듣던 자라투스트라의 말씀, 독일 국민이 듣던 피테의 육성, 님의 침묵으로 뜨거운 언어를 대신했던 만의 한영원의 말씀이다. 말씀은 고전 속에서도 깊이 살려있고 명작 속에서도 그 기상이 예사롭지 않음을 안다. 위인들이 열어놓은 말씀의 창에는 내일을 잉태한 새들이 합창을 하고 지난날 우리들의 말씀을 대성부른 나무로 무성하다. 처칠은 말씀의 영국을 건졌다. 링컨은 말씀으로 자유를 희구하는 인류의 가슴 속에 생물처럼 꺼지지 않고 살아나고 있다. 우리는 많은 말씀을 수많은 책으로 만날 수도 있다. 좋은 만남의 기회를 얻어가는 일체의 요인들을 제거하는데 우리의 지혜가 필요할 때다. 요즘처럼 정보화 시대에는 무작정 쏟아내는 말들의 행포가 극심하다. 말 한마디로 상처를 주어 일생을 포기하기도 한다. 자칫 주님의 은혜로움을 망각시킬 수도 있는 무서운 독소를 지니고 있음을 가끔씩 상기시켜야 한다. 시인 묵객들의 절차 탕마된 시어들을 만나야 한다. 황혼 무렵 정막을 꿰뚫고 오르는 물소리와 수림을 곤히 잠재우는 밤바람 소리, 무르쳐 쏟아져 내리는 별들과 그 차가운 영혼의 앙금이 찬란하게 부딪히는 태고의 음계. 아마도 주님이 선택한 말씀을 드려야 할 것만 같다. 아가의 잠재우는 실개천이 불러주는 자장가의 말씀이 그리워진다. 언젠가 성터의 고문을 나오는 길 모퉁이에서 이끼 낀 성벽에 붙어있는 나비를 발견하고는 가는 발길을 잠시 멈추었다. 나비의 말씀을 살며시 엿듣고 싶었다. 황량한 성터에 이제와 기억돼야 할 것들은 돌이 되어 겹겹이 쌓이고 오욕의 역사를 핥는 나비는 발견하고는 아득한 세월에 운만 소리만이라도 듣고 싶었다. 이제 우리는 말씀을 찾아 나서야 할 것만 같다. 견강 부위가 아닌 또 교원 영색이 아닌 말씀을 찾아 나서야 한다. 이 시대의 비극은 말과 말이 부딪히며 마음대로 틀자를 짜서 맞추고 멀쩡한 진실을 왜곡시켜
진리를 추락시키는 안타까운 유언비어를 일삼고 있다는 사실이다. 세계 곳곳에 전파망이 되어 있어 쉽게 망어를 일삼는 집단들의 행포가 참으로 가상하다. 산 울림은 큰 소리로 부르면 큰 소리로 답한다. 장미가 가시가 있다는 말보다는 가시에도 장미가 피어난다는 말씀이 더 아름답고 좋다. 컵에 물이 절반밖에 없다는 말보다는 아직 컵에 물이 절반이나 남아있다는 말씀이 더 좋을 것이다. 말로서 말이 많은 말의 공해지대에 살고 있는 우리는 말씀 같지 않는 말을 늘어놓는다는 것 자체가 자가당착이요 어불성설인지도 모른다. 하지만 일찍이 말이란 작품을 세상에 내어 노벨 문학상을 수상하게 된 프랑스의 지성 사르트르도 말로서 수상을 거부했었다. 수많은 말 중에 사랑을 실은 애틋한 말로 시작하여 사랑의 의미를 말씀으로 채워준다. 이루어지지 않는 사랑은 영원한 그리움과 아쉬움으로 들여오기 마련이다. 사랑은 눈으로 지그시 다가왔다가는 가뭇없이 멀어져가는 것. 진실로 말은 많되 진리의 말씀이 적은 것이 아쉽구만 하다. 시인 안죽입니다.